안녕하세요. 오늘은 엽떡을 신메뉴 이 만두랑 먹어볼게요. 이렇게 크래커처럼 생긴 빵 위에 치즈가 올려져 있어요. 먹어볼게요. 무슨 맛이지?
고소하긴 한데 바삭바삭한 만두가 아니고요. 안에 치즈는 고소해요. 근데 되게 바삭바삭한 느낌이 없는 그런 만두예요. 오래돼서 그런가? 좀 눅눅한데? 막 생각했던 것처럼 아삭아삭 막 바삭바삭 그런 식감은 아닌 것 같아요. 이 안에 들어가 있는 퐁당만두는 좀 비추해요. 뭔가 만두피 엄청 눅눅해진 게 빠진 느낌? 그런 느낌이어서 좀 비추고요. 얘는 그나마 치즈 맛이 더 많이 느껴져요.